충격적입니다. CCTV 봤다가 엄마야! 자, 늦은 새벽 CCTV에 잡힌 충격적인 영상 만나보시죠. 자, 늦은 밤 두 손 꼭 잡고 오는 남녀 커플. 자, 갑자기 발길을 돌리지. 지훈 오빠 나 오늘 집에 안 갈 거야 하더니 그때부터 자, 저 여성분 잘 보세요. 남자 머리를 그냥 확 잡고 허리춤을 팍 하더니 그때부터 폭풍 입맞춤. 애들은 가라. 그깟 열대야가 우리의 사랑을 막을 쏘냐. 자, 담벼락에 기댄 채 남녀 상렬지사 장렬. 바로 그때 옆에서 지켜보고 있는 길냥이 한 마리. 화들짝 놀라면서 놀랐어 지금 신발이 벗겨질 정도로 주랭랑을 치고 있습니다. 자, 저걸 들고 자 여길 알고 봤더니 여긴 남의 집 대문 앞. 그들은 과연 전날 밤 집으로 돌아갔을까요? 박 교수님 역시 네. 젊음은 좋습니다. 네, 이번 주 월요일날 새벽 3시간 넘은 새벽에 일어난 일이라고 합니다. 이 제보자는 저 영상에서 문을 열고 나온 자매인데요. 저기가 바로 연립주택 바로 대문 앞이었대요. 근데 제보자는 이제 너무 덥기도 하고 잠도 오지 않아서 창문 다 열어놓고 누워서 쉬고 있는데 갑자기 뭔가 소리도 들리고 막 이렇게 불편한 소리가 들려서 봤더니 이제 저런 일이 벌어진 거예요. 근데 너무 좀 불편해서 신고를 해야 되나 어떻게 해야 되나 하다가 일단 내쫓자라는 생각이 들어서 전화하는 척하면서 이제 밖으로 나갔대요. 그러니까 놀라가지고 저렇게 화들짝 하고 이제 도망간 건데 이 제보자께서는 동네에 술집이 많아서 취객도 많고 별일이 다 있었는데 또 저렇게까지 저렇게까지 또 애정을 또 주고받는 거를 보는 건 너무 불편했다. 그래서 잠도 잘 못 잤다라고 하면서 제보해 주셨습니다. 예. 박 변호사님, 저 진짜 진지하게 여쭙습니다. 네. 짧게 해주세요. 저분들 집으로 갔을까요? 안 갈 것 같아요. 가기 좀 힘든 상황이 아니었나 생각이 들고. 근데 범죄 아니냐 이렇게 생각할 수 있는데 무슨 범죄야, 저게? 범죄는 아닙니다. 범죄 아니야. 공연하게 음란한 행위를 해서 공개하거나 이렇게 해야 되는데 뭐 키스를 좀 폭풍 키스라 그러죠. 그걸 지금 한 상황인데 본인들은 그 장소라든지 시간이 좀 괜찮았다고 생각이 들었는데 문제는 고양이 비롯해서 사람도 보고 있었고요. 연립주택이고 많은 사람들이 들었을 거예요. 조용한 곳에서 하십시오. 좋습니다. 진실추적자 사건 반장, 여러분을 사반 가족으로 초대합니다. 아래 구독 버튼을 눌러주세요.